శ్రీ విష్ణు రూపాయ నమ శివాయ. అందరికీ నమస్కారం. అరుణగిరి స్పిరిచువల్ లైఫ్కి స్వాగతం. మీరు మొదటిసారిగా మా ఛానల్ చూస్తున్నట్లయితే ఇలాంటి మరెన్నో మంచి మంచి వీడియోస్ కోసం తప్పకుండా సబ్స్క్రైబ్ చేసి ఈ ఛానల్ని ముందుకు తీసుకెళ్తారని ప్రార్థిస్తున్నాము. శ్రీమాత్రే నమః. వారాహీదేవి స్తుతి పారాయణం చేద్దాం. ధ్యానం. కృష్ణవర్ణాం తు వారాహీం మహిషస్తాం మహోదరీం వరదాం దండినీం ఖడ్గం బిభ్రతీం దక్షిణే కరే ఖేటపాత్ర అభయాన వామే సూకరాస్యాం భజామ్యహం. స్తుతి. నమోస్తు దేవి వారాహి జయకారస్వరూపిణి జపిత్వా భూమిరూపేణ నమో భగవతః ప్రియే జయక్రోడాస్తు వారాహి దేవి త్వాం చ నమామ్యహం. జయ వారాహి విశ్వేసి ముఖ్యవారాహి తే నమః. ముఖ్యవారాహి వందే త్వాం అంధే అంధిని తే నమః. సర్వదుష్టప్రదుష్టానాం వాక్స్తంభనకరీ నమః. నమస్తంభిని స్తంభే త్వాం జృంభే జృంభిని తే నమః. రంధే రంధిని వందే త్వాం నమో దేవి తు మోహిని స్వభక్తానాం హి సర్వేషాం సర్వకామప్రదే నమః. బాహ్వాస్తంభనకరీ వందే చిత్తస్తంభిని తే నమః. చక్షుస్తంభిని త్వాం ముఖ్యా స్తంభిని తే నమో నమః. జగస్తంభిని వందే త్వవం జిహ్వావస్తంభనకారిణి స్తంభనం కురు శత్రూణాం కుర మే శత్రునాశనం శీఘ్రం వశ్యం చ కురతే యోగ్నే వాచాత్మకే నమః. చతుష్టయ రూపే త్వాం శరణం సర్వదా భజే హోమాత్మకే ఫట్ రూపేణ జయాధ్యానకే శివే దేహి మే సకలాన్ కామాన్ వారాహి జగదీశ్వరి. నమస్తుభ్యం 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 నమో నమః. అనుగ్రహస్తుతి. కిం దుష్కరం త్వయి మనోవిష్యం గతాయాం కిం దుర్లభం త్వయి విధానవదార్చితాయాం కిం దుష్కరం త్వయి ప్రకృతస్మృతి మాగతాయాం కిం దుర్జయం త్వయి కృతస్తుతివాద పుంసాం.